మీ మీద ఎన్ని ఆంక్షలో చూడండి. ఏడవకూడదు, వంశోద్ధారకుడివి, మొత్తం నామ్ రోషన్ కర్ణ నీ డ్యూటీ, చచ్చుకుంటూ అమ్మనాయలను సాగాల, ఏ బాధ్యతలున్నా నీయే, నోరు మూసుకొని చదివి ఉద్యోగం సంపాదించి తీరాలా. పిచ్చి పిచ్చే శాఖలు పోతే బాగోదు. ఈ ఏడవకుండా ఇవన్నీ భుజాన్ని వేసుకుని మేరునగ ధీరుడు అనే టైటిల్ కోసం ఎంత కష్టపడాల్సి ఉంటుందో మీకేమన్నా అర్థమవుతుందా అమ్మాయి? మీకేమన్నా అర్థమవుతుందా? పాపం చూడండి, వాళ్ళని చూడండి, పాపం ఏడవడానికి కూడా లేదు. చెప్పుకొని నాకు భయం వేసిందని ఏడవడానికి లేదు, దుఃఖం వస్తే ఏడవడానికి లేదు. బిగబట్టుకుని ఉండాల. ఇట్లా ఉండి ఉండి హార్ట్ అటాక్లు తెచ్చుకోవడం, షుగర్లు తెచ్చుకోవడం. మేల్ సుపీరియారిటీ. పాపం చిన్నప్పటి నుంచి నువ్వు మగాడివి కాబట్టి ఇలా ఉండాలి ఉండాలి అని